짝들이 오케이. 잘 놀았다, 야. 야, 내가 거기 추하고. 거기 한 명밖에 없어. 하나가 막으면 핀이. 가서 먹어. 대장이 아유, 이렇게 오래간만에 세상밖에 나온 친구들이랑 어울리는 LG가 얘기하는 거 일단 여기가 중요해. 왜냐면 아유, 공주 아니야, 야. 이거 이 시간에 여기 웬일이야? 여기는 이거 원하우스면 끝나네. 아유, 나 이거 친구랑 만나서 재밌게 잘 놀면서 살지. 야, 글쎄 너 어째 무슨 일 있냐? 표정 왜 그려? 아이고, 저렇게 일이네요. 대형마. 학교보다 쓰고 있는 것 아유, 너는 그렇게 나오고 사장님 저 사람 다른 나오냐? 사장 안타 두 개가 쳤어. 힘들어 죽겠다. 아유, 야, 내가 그럼 착한 팀장이니까 한번 알아봐 줄게. 그럼, 야, 기다려봐. 야, 집에 가방옷 나좀 도와줘봐. 이거 왜 찍는 거야? 찍을게. 클럽에 올리려고? 주영이 오늘 안 걸려야 되는데.
야, 이거 큰일 난 것 같다. 왜요? 아니, 파츠가 네가 봉필이한테 받은 비녀를 쓰고 있어서 파츠를 너랑 착각하고 지금 결혼식 준비가 한창이야. 진짜 지나가세요. 제가 안 빨리 칠게요. 가서 막아야지. 이게 뭔 줄 알아? 마법의 빗자루. 인베스 2000이야 이게. 그래서 하는데. 가자.